nơi trong cơ nước sông na sông đặc kiện tì vì nơi cây phá rừng mọc còn nơi tha sắc khá bát miền sắc khá bát nó ai lùa hai tha vì nơi vọng tâm ai sáng sai sắc khá bát cứ chỉ tu vì nơi đó sắc khá bát trong anh đây Phật Phật chiêm chân lục bình nhận nó cứ lùa hai tha vì nơi hơi tâm ai sáng sai tha ta vì nơi cứ ai nhà sắc khá bát nó cứ vì nơi hai sắc khá bát nó bao bị khổ miền không pa để máu nâng cái pa để máu sự khám bắt đầu nâng hàng nông pha đi máu miền pra chất buôn sang khi được xây đập bay này cho tạp tí nê sư kì dạ pa chất dạ sàm sắp sân đi cạ pa chất dạ ca sắp tí và đề tư dạ buôn sư khí mất chất sư phạm rùm chìa phì rơi ạ thị cân nạ sàm thạ phạm tí phong chìa phì rơi mà thay phạm tí nâng sự khám bắt miền nông pha đi máu hai nâng miền cọng sự khám bắt khá tiết nơi khai pha đi máu hai sắc khám bắt nơi cõi phá rừng máu cứ miền tệ tương bắt bầy bắt thọ lấy cháy bắt tự cót tự phía sật bắt thọ lấy cháy cứ bắt khlọc ép nâng phá ra chất rút ép nâng sang kia sẽ khlọc tại toàn tờ dưới cổ rút cả bắt tề đó là bắt tự cót bắt tội thì phê tha ca bởi bắt rắc rõ đó bắt tự phía sật bà nây hạ bắt đền dì ạc rõ tự phía sật tự thổ nâng phía sức tạc tự phía sật dìa cỏ nâng phần bầy hỏi phần bản án xuyết dọc phía khá sân này nâng phá rẻ máu dọc phía khá sân này nâng phá rẻ máu đâm bầy chùm nuôi xóa đầy vọng hỏi chùm này chăm khi sắc xá lúc sắc xá được tan lập biệt chìa rẻ hô hai dầm tới phần tá chùm này mau phần bản án cứ đại sơ ông rùm mình ấy cứ tự tam tì và lý cứ khác có do tận này khác có do tận nọ, tận nào để tận khăn trăm bách do một phàm môn, nên cái hai cái tí áp rung này, hai cái tí áp rung này là bậc trong ngàn này, trong ngàn này do thế này, sao là ngay, ngay sao, chết ngay đây trong ngàn đây cái này, chúng ta áp rung, nhưng chẳng dương sông sao ông phi bắt tập cận là khăn cái phàm để mạo, thì khâu khi đang đắp đôi cờ kho. Nam sinh thật tự cọt nam thật tự cọt trong sự đồng đập đi cơ hội hằng mấy màn này thật liệt khao cái áo vọng tẹo mua liệt cả ma viên khao khlay khao ấy nam thế này cái thai được xong dưới nó nà lấy đặc tiền nè cái thai liệt tẹo liệt phim bồ ràn nó có việc bài mới đây con ta đi khao nông vị này cứ sao mà lấy cơm cho ta bẩn bàn nơi tam cho lọc xe hơi nơi không vót một canh dịp phố tròn chẳng bàn này thật lại một đòn là hồn nơi không vót để trời xe liếp kẹo chìa vệ bình đốt có thư bẩn bàn tại không khuôn để trời khuôn có thư bẩn bàn cứ tới lại một đòn là hồn mà bởi sân chìa ca xe liếp kẹo nó đôi chừng nghi sắc bởi dương nông khuôn xe liếp kẹo ở trời tới mình vì bỏ rộng bỏ ra nó vì môn nó nó dương sông dường mai dương sơ minh riêng mà lấy sang kết ấy so sai quân một tê lục sang với đào máu nó vì vợ ông cha cha và thầy lại cha cha lục tháp buộc chuẩn một nó vì sao mai ông cô vì sao mai ông về cõi ông cô muốn ông về mai ông về cõi ông về cứ sơ minh ra đến sau đấy thì vừa là cả sừng kiếm chẳng ở dương che cả năm và tam và lục ta và tam và thầy lại cha cha do ta phụ nông thư chia miệt tra thư chia thông chẳng mình thao vừa lúc cho nó nông miệt bàn riêng này ná hồi đầm mà sầm mây chọn cao cái riêng cái sâu cái chết cái đầm đưa cái sầm mây sầm mây chôn nà sang gửi sầm mây sầm gửi chôn nà sơ tầm miên con chùm nông thơ vịt nây vật trai vật đắp khi bè bà lây mò chết mai tầm miên sầm mây đi ta bán đấm thao địa chân khóc hồi ọt lúc nè bà cắn mình cua và can sát và dược mua dược bón gọi là can diện kẹ đâm bay ở về trong tây ta vì nơi để dương liên đăng rừng để liên che thằng oan hết tất cả vậy chẳng mà dương ta và can vậy ấy thế là nam mối tây chưa và can được tam được thế là bao việc kẹ trả tề dương còn non khi hết và can được tam được phải non khi phải và lấy tới khơi dẫn ở khi ta thả mấy ở ở ta can tam nào vậy chẳng bàn tha cha sĩ kiện như cua ta
kết cú bị cha na làng vinh ở vậy để khóc ở vậy để trời chẳng kia tha bảo đấy môn là lẹng anh em bảo đấy môn lẹng bảo đấy môn đốn rồi nè nó bằng miệng thôi bằng hàng lưỡi khập sập chết không chỉ có một màn tắt à một màn sáng cùng bay ấy chụp phơi lần lượt bằng là chụp phơi lần lượt chỉ chụp phơi trên mắt buồn sọt má ấy mặt hàng má hôm cái tay này chết má này tin má nắng đa không gọi nắng trăng thì khó trăng xăm này thì dương nhiệt độ giảm mấy ở sầm hỏi đào tươi tươi phun khum bẩn bả nắng tươi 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 bẩn bả này à tươi bẩn bả tươi khum là mau cùng bay cái láng tươi bẩn bả hỏi bây giờ lục hàm lục hà bởi dương cầm ao miên tai chụp cô đừng bóng cái cầm sọc nó bị khô còn nếu sang cái đấy thọ thì không nâng chân nè là còn miên tai bóng nâng chỉ vô đã tôi được nâng sọc vì lên từ miên hai đã cua nâng tốt sang cái đấy ba nè chấm hai miên bay nhá hai tiếng mới đời dương miên là biết hai sang lúc sang là mất ở tốt nên cất cho lúc do mau buổi đi hơi hai tí tí miên an sang cả thân hơi hai tí mấy cứ dương miên tí sẽ nào thằng nặng miên cất thì hiên miên sẽ lại chả sao tục sao đuôi màn nên dương tục dương mà giờ tập phun thì phân tái buồn tới cầm ói cầm long để xây tại cầm long để xây xây ở bắc nên sẽ kỳ ba chất dài nên mà thà bờ miên hải bờ miên hải tế có bấy đầm ruột chỉ vô nông sản cái đấy chúng mực nơi cùng tới này bọn đại lo thế cả trong cái na tên đi cái na khùng rồi chụp vào sang cái đấy trượt trâu này vừa là nghĩa sang đây buồn chán chụp vào phi chán làm một mùi chán cái trâu này khùng không nè đang vẽ thì mới nhiều thì cà phê tẻ à vẽ thì phi mình vẽ thì mới miền này ngon này nó xong xua sẵn vẽ tìm nguyên như chóng là cái gì hả tế lìa đồng ruột cho môi cho phó bóng lùm bóng cho tôi bận bạc nâng bực áp bàn ở dưới nó nên tốt như thế mà cho tôi thích không nói thôn vẽ tí phì bá mình nên chùm ngư công tiết bài chương đòi cho tôi nông sập chẳng phải ăn nhát bà bị khâu nè chứ ai được phù hình thế nè thì con này chứ cứ gần muốn cho được nông sọc ấy vẽ bàn đó dương ọt chứ vẽ mà này chi ấy nè mình chẳng chứ là vật xong ông khá lục bạch lục chương lục bạc bạc đáy bạc và làm màn bạc ấy màn chứ lục nâng chấp chứng như chồng người còn phát bạch chương phi chọn có là bạn bạch chương phi chọn bạch chương nó kì giờ mà vay chọc thì đâm mây khu nà mà chọn nó giờ mà chọn thì mà vay trâu nè rồi cứ bật làm mây khu làm mây khu còn ba từ nó chương chư chương sao mày phía à chưa chắc vào làm như này thế này chương chư nó đa từ nó sốc khúc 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 bị đồng khan cái đồng khan này nâng rừng đồng khan này từ nó chương mày nè mà chương khác cứ bị mày giờ mày giờ mày phía khó ăn tôi bên đấy hàm chương việc cả nhà. Sáu chương toát, đằng sáu chương nhắm mắt sáu phải đặt đào từ lúc chương toát. Sáu chương phát bị chặt, là sáu chương những người như thế này đặt như là bùa sẽ thay tới bài pop xem xét là sáu chương đặt phơi đặt bài chia cặp bây giờ chia cặp là chia cặp bây giờ miền sáu khla này giờ bài khóc khla មានស្បែកខ្លាណាស្បែកស្បែកខ្លាស្បែកគូជាដើមជាហាមអាហ្នឹងពីនរនោះវាត្រូវត្រឡប់សាប់នេះដើម្បីលោកមកវត្តអញ្ចឹងដើម្បីបានស្បែកគូនៅស្បែកជើងនោះប្រាប់ញោមនៅវាយគូមួយវាប៉ះពាល់បានអរិបានអងព្រោះនឹងឆ្កែគៀមនេះហើយជើងគូឆ្កែគៀមណាដាច់អស់นะดาดาจอดบ่องเจอไว้ชื่อข้างดไว้ฉายมันมีจํานวนกรมหัก
นกเลียบขลุ่นได้ปลากรึงทักกรึงเลียบเซ็งๆอันนั้นลำอ้อกายไปเลยปัญหาไปหามันดำไปเอาใส่อาจะมุกเอาอ้อยอดไอ้ใส่มันเลียบอ้อจะเลียบแต่ดำไปถึงไม่เอาใส่หลังปลาหลังเชื้อมันเชื้อค้างใส่ใส่กับมุมกับมุมเว้ยเธอจะมั้งยืนลุกส่องฟอกฟอมใส่เมียนบรรพหายเมียนมันจะเปลี่ยนเป็นยันหมอมีองค์การเด่นขลุ่นโดยเจย่อละเมียดไอ้เลียบมาลังสาหรือลงเลื่อมอย่างนั้นคือยังไม่ดำใบสาเนี่ยยังอัดเชื้อไม่ได้ไม่มีชื่ออันเอหยิบจับกำคลอสระมาลมกมือขนมกันจับหรือขนมตัดในเสียหามมือมกขนมตัดอาจจะคลาคลาเมื่อเติมคืนกันจับดำใบไอ้ดำใบสาแต่ไม่มีจมูกสำหรับมือดำใบมืออันตัวเองจะต้องเห็นกำเอาไอ้เกี้ยกัดสักกัดปงวัดปงจังการใส่ไตเก่าเก่าสักยืนเก่าสกัดก็พอฮะในตัวศาสนามหายืนกินแรงกัดนั่นเองอ๋อแม่เนี่ยกินชกกระดานนะจางเงียบๆชกนะชกกระดานในยืนทางไทยระเบียดในกัดกู้ท่านั้นอังคราก็ลุกกันบ้านอังคราก็ลุกเชิญลุกลุกเดินเลยเจ้าครับนะดับตัวนี่เบียดชาเลยไปเจอไม่บ้างไปเจอตัวคนนั่นไปเจอตัวนั่นอย่าไปเจอตัวนั่นนะจะก้มเพลินมาเจอแบบแฟนลูกค้าแล้วก็มอยปลาอะไรมันก็ไม่ปานไอ้เพิ่นก็จึงสบายนี่ฮะก็สบายอยู่กลับมาฝ่ายๆนี่จึง10ดอลลาร์กินแหน่สบายหายนั้นมามันจะในเจียถ้าสบายเชื่อสังเรจไม่มองสบายเชื่อสังเรจฮะจะยืนปลาต้องให้เชื่อสบายเงินโดยที่นี่เจียงสบายไงกัดมันมีจะเปลี่ยนยังไงอ่านุเอาใบเจียงตาสู้มันจะเปลี่ยนยังไงเนี่ยเจ้าใบเจียงสบายน้องมีสอนเอาเต้ดอกกระบัดไปเลือดไปคอยแกหามไปยี่บองตามในโยมในหามมันน่าจะมาไปเขาไปเขามันมีจมื้อคอมเพล็กซ์ใบชื้นได้โตตะขนมช็อกจังบานในท่าเบอร์ไปชื้อดาวตะบานเบอร์เลยขนมวัดอับเมียนปัญหาเนี่ยไปเขามันมีจมื้อคอมเพล็กซ์ใบชื้นได้โตตะขนมช็อกจังบานในแต่ไปเขาหน้าได้มีจมื้อบานเจ้าบานจังบานในท่าขนมวัดลูกอ่อนใหญ่นี่มีตราแล้วนะขนมวัดลูกอ่อนใหญ่เต็งลงเย็บเรื่องโตตะขนมช็อกนั้นโตตะขนมสลับนั้นคือสบายจึงนาก็ได้บอกยืนยีตามเพื่อสมัยเปรี้ยบ้ามันเมียนจงมือเต้ก็จะสบายจึงได้โตตะขนมสลับนั้นเกี่ยวกับยันมาจะมาในทางมันหาสบายจึงไอ้ได้สบายจึงใส่กันได้คือมันอ่อยเปรี้ยเนี่ย
អញ្ចឹងបានដល់ស្បែកជើងមានព្រះអនុញ្ញាតឲ្យប្រើក្នុងវត្តហើយបានលោកពូលាលោកថាកុំប្រើស្បែកជើងពីរជាន់អញ្ចឹងមួយជាន់បានមកធ្នប់មកខ្ពស់ដល់ខ្ពស់ពេកចង្កាលោកអនុញ្ញាតនៅក្នុងព្រៃដែរអើបានលោកថាកុំប្រើទេណាត្រណប់ជើងឈើត្រណប់ជើងស្មៅស្បែកជើងស្ទន់ស្បែកជើងបវិចិត្រដោយពណ៌ផ្សេងផ្សេងនិងស្បែកជើងដែលធ្វើដោយស្បែកដែលមិនគួរមានស្បែកខ្លានិងស្បែកគោជាដើមអញ្ចឹងបានន័យថាស្បែកជើងព្រះលោកបញ្ញត្តិការចូលទៅក្នុងស្រុកអនុញ្ញាតឲ្យប្រើនៅក្នុងវត្តតែស្បែកជើងនោះគឺលោកហាមកុំឲ្យធ្វើពីរជាន់ណាដែលប្រើក្នុងវត្តហ្នឹងកុំឲ្យប្រើពីរជាន់កុំឲ្យប្រើទំនប់ជើងឈើទំនប់ជើងស្មៅកុំប្រើស្បែកជើងស្ទាត់កុំប្រើស្បែកជើងបវិចិត្រដែលពណ៌ផ្សេងផ្សេងនិងស្បែកជើងដែលធ្វើដោយស្បែកដែលមិនគួរមានស្បែកខ្លាស្បែកគោជាដើមឥឡូវនេះយើងសប្តាហ៍នេះយើងឃើញថាយើងវាអត់មានប្រើអីក្រៅអំពីស្បែកជើងធ្វើពីកៅស៊ូនោះទេនៅសក់ខ្មែរយើងហ៎នៅសក់ខ្មែរយើងប្រើស្បែកជើងពីរស្បែកជើងប្រភេទរ៉ាខ្លះលោកប្រើស្បែកជើងស្បែកប៉ុន្តែរបៀបរបបគឺសោកអញ្ចឹងដូចគ្នាសោកអញ្ចឹងដូចគ្នាអញ្ចឹងហ៎ញ៉ែអើហើយស្បែកជើងកៅស៊ូហើយសោកអញ្ចឹងដូចគ្នាបើជើងកៅស៊ូសោកអញ្ចឹងធ្វើដូចគ្នាតើបើជើងស្បែកក៏សោកអញ្ចឹងបើជើងកៅស៊ូក៏សោកអញ្ចឹងសោកអញ្ចឹងដូចគ្នាបានតែសោកនៅតាមសម្បត្តិជើងរបស់ណាមួយខ្ពស់មួយទៀតប៉ុណ្ណឹងគ្នាអញ្ចឹងខ្ញុំគណាប៉ុណ្ណឹងខ្ញុំគណាមិនកើតមិនស្មានសម័យព្រះមិននឹងជានៅក្នុងសម័យព្រះនោះពីខុសសង្កេតនោះប្រើស្បែកជើងផ្ទាត់នោះបែបមិនទេព្រោះនៅក្នុងប្រទេសកម្ពុជានៅក្នុងប្រទេសឥណ្ឌាការអភិវឌ្ឍពីសម័យព្រះពុទ្ធដែលបានត្រាស់2544ឆ្នាំទៅហើយអញ្ចឹងណាណា2544ឆ្នាំហើយនៅសម័យព្រះហ្នឹងដែលពោលពីសិក្ខាបទហ្នឹងគឺមានតែលើសអំពី2544ហើយនៅស្រុកឥណ្ឌាមានកន្លែងខ្លះដែលខ្មែរយើងមិនមានដូចជាដើមឈើខ្លះផងខ្ញុំកំណត់ស្លប់លើសភៅហើយចងចាំពីចាស់ទុំមកដើមអាចបាលក្រូននឹងលើកជាតួយ៉ាងអាចបាលក្រូននៅខ្មែរយើងគេហៅដើមជ្រៃមិនចឹងដែលពេលដែលទៅដល់នោះមិនមែនជ្រៃទេបងមែនជ្រៃយានឹងទេគឺស្រុកខ្មែរយើងមិនមានហ្មងយើងនាំវាប្រែដើមជ្រៃអច្ចបាលក្រូនគឺជាដើមឈើមួយបែបដែលមានស្លឹកធំធំវែងវែងក្នុងណាទៅដល់ក្នុងណាបានខត់ហើយយកស្លឹកនោះមិនមើលថាអូពុទ្ធោឯចាស់វាដើមជ្រៃដើមជ្រៃដើមជ្រៃដល់ទៅលឿនឥណ្ឌាម៉ែឲ្យមិនមែនដើមជ្រៃទេណាដើមអច្ចបាលក្រូនជាឈ្មោះដើមឈើមួយដើមនៅប្រទេសឥណ្ឌាដែលខ្មែរយើងមិនមានអញ្ចឹងយើងមិនអាចទៅប្រែដើមអច្ចបាលក្រូនដើមជ្រៃបានទេគឺយើងត្រូវតែប្រែថាដើមអច្ចបាលក្រូនដូចជាប្រទេសជើងអញ្ចឹងនេះនឹងការអភិវឌ្ឍឈ្មោះណានឹងកណ្ដាលលើកឡើងពីបែកជើងផ្ទាត់សម័យព្រះនឹងមិនទេនេះហើយមួយទៀតដែលយើងអ្នកប្រាជ្ញាដើមមកលោកច្រើនចំណាំឲ្យប្រែខុសតនេះដែរគឺស្បូវឃ្លាំងវត្តប្រវត្តិខ្លះក៏ប្រើស្បូវឃ្លាំងដែរបងនេះហៅបីក្តាប់ណាវាស្បូវឃ្លាំងស្គីនឹងយើងប្រែថាស្បូវឃ្លាំងដល់ពេលទៅដល់ឥណ្ឌាហ្មងតែមើលទៅមិនមែនស្បូវឃ្លាំងហ្មងគឺជាដើមស្គីស្រុកគេហ្មងដើមស្គីគេហ្មងយើងអត់មានអញ្ចឹងយើងមិនអាចប្រើស្បូវឃ្លាំងយើងប្រើស្គីវិញត្រឡប់ទៅស្គីវិញទៅនេះគេណាកណ្ដាបញ្ញុលអំពីលោកអ្នកនិយមវិន័យការអភិវឌ្ឍប្រែប្រួលតាំងអំពីឆ្នាំជាង2544ឆ្នាំមកម្ល៉េះអញ្ចឹងកន្លែងខ្លះឥណ្ឌាមានខ្មែរមិនមានហើយខ្មែរយើងក៏យកពីរបស់គេមកធ្វើជារបស់ខ្លួនតែដល់ពេលយកវត្ថុទៅប្រៀបនឹងវត្ថុនៅប្រទេសគេអត់ដូចគ្នាផងហេ
นั่งกระนาสมอยเธอการจานานอ่ะจานติปูปิ๊บไปสมได้การสันมัดเนียนเป็นยันในขนมสมัยนู้นในขนมสมัยในประเทศบานตรานั้นปฏิคมาเยี่ยนนั้นเดียวมันตอนเมียนพุทธศาสนาตีในตาในอัตตอนเมียนเตอัตตอนเมียนพุทธศาสนาตีไปปูในบานตรานู้นปูบานตรายังปีร้อยชั่งน้ำให้ปลาปลาระยะบำบุญอ่องลูกชายศาสนาดำใบตะการประชามติเยี่ยนนี้จะให้เจ้าอิสบานอภุมสกอนงสไรลังกาวัดเทระมองทูดำน้ำเตอร์สไรลังกาวัดเทระปีอังอุตระไทยดังตอนนั้นไทยทูดำน้ำหมอกันเจ้าอิสบานอภุมให้เจ้าอิสบานอภุมนี่ก็ยืมมันประกอบไปเยี่ยธาในความนาปองกิจการเยี่ยธาใบมาไปขนั้นคือสมัยนู้นจะให้เจ้าอิสบานอภุมยังคณะช่างเยี่ยมปีอภิวัตในคาปลายผู้สังคมสมัยเตรียมมาสังคมนี่โดยยืนในเย่เมื่อสมัยเปรียเมียนยนฮอตเต้อเต้เมียนตะเกาะยังในคลับเต้ไอเมียนตะกรอยไอตะมันนัดไอจำเต้อเต้สับเป็นในเวียจะนอนนู้ฟ้องสับเป็นในเวียจะนอนนู้คือสับเป็นในจานใดเต้ดูยังไม่ชันนะมองขมียนบอกไอดากระปงไอสำยับจุกไอหลอดน้ำหลอดไข่จังอเต้ฟ้องสมัยนู้อเต้ก็หาสมัยข้อมันจิตพิจารณ์เชียงบัดเชียสักสมัยนู้นสนักลูกกงลูกกอดำไรลูกน้องใส่เบียนปฏิเนียงนาลานกองวนเบียนอัดในลานห้องนาสมัยนู้นจะมากระนั้นจะเกิดติดตาหนุ่มปลายสังไห้เคยมีแล้วกันนะแต่เจ็บคือสมัยเสียด้วยจิตพิธาติเจ็บตบตบกระสาวตบสาวไอ้เขาในวัดในบ้านตบสาวนอสดับกองเสนาเย็นในภูมิหนอในปิงหรือโซกจะไปจุ่มเรียนยังไม่ลืมออดอนแล้วนั่นคือบ้านวังตุลสัตว์แนวบริกังได้อยู่ปั้นในดามในเชียนนอสดับเราจำมันคลาสสัวท่าตาดูซองประตุลสัตว์บ้านได้ตีอืมเห็นไหมจำสัวท่าในครั้งสมัยเปรียที่เขาสังอาจดับสำเร็จเทพราณีเนี้ยบางได้หรือเทอาจดับองค์ประชุมจอจากเนี้ยบางได้หรือเทได้แต่เจตประวัติลงลืมมันได้ไอ้เนี้ยลุกมันไม่ลืมนึกที่ลงคุยสนับมันได้ไอ้เนี้ยนะไอ้จอจานี่ยี่จมวยเทพราจมวยโดยเชี่ยเมียติกะเมียดานนั่งอันยตระไปเขามารุกนู้นไปเขามารุกนั่งลงในวอนไอ้เมียงเมียติกะเมียดานในภูมิไอ้เมียติกะเมียดานบานานาเทียบบานแต่เจตได้ไปเข้ามารุ่มลุงบ้านอาหารพอลนักน้องไปยุบนั่งลูกบ้านจะเจียตกได้เออเนียงมีแต่การยัดดานจะโยกอุปถัมภ์แต่นุ่มร้องแต่งหันชันวอลสไงลูกจำดังท่าตาโยมนั่งคลอดช่วยวิดามาเถอะเออดาเป็นลูกรำลึกเจียเติมมือตะเคืองเจียตีกายสักหนึ่งวันคลอดเพื่อจะได้ประพุ่นเนี่ยในสังสารวัฏจังอะไอ้เป็นน้องน้องสมัยนู้นเลี้ยงยอมฟังเธอจะได้ให้เธอสลายบ่อเราได้ไอ้เกศสำลับได้เจ้าไอ้ลูกดอกเคยจังลูกไทยเลี้ยงตรงลงจังหันไอ้บรรณาจะขวางสมัยนู้นไอ้เลี้ยงเนาะคุยสมาธิมือมันลูกเคยกงสมาธิฟังกงสมาธิเลี้ยงมือจัดมองตามมือจัดลูกกระตือไอ้ดาวตามมือเธอลูกเท้าลูกกระตุ้นกระเวียงเชื่อกำนาตเตตการะเวียงระเวียงลูกหายถึงก่อนเอาตอนยังตามก็คือลูกปงระลึกกระดอกอะไรครอบยังครัวซาเนาะไอ้ยันนอนน้องยังไทยไอ้ยันนอนน้องจัดเขาได้นะเสียควรไม่บาราดอกเต้สำนับลูกเจ้าจังอ่ะจัดจิตบนที่ยังไม่เติมมาจับจิตที่หมอยดำมือมาจำนายจิตยังเลียบบังอยู่บัดดำใบกระไดเวงบ้านยังแสงยังยีดีวันเสียเติมท้าวเปิดลมจ้าสำลุมจ้ากรมในตะนังไอ้ตะบงที่เสียเติมดังไอเราตามมือเต้คือหน่อแม่นะยังสลบยาบางชีวิตดำใบสมานได้จังสังสารวัดสัตย์นังบรอได้บรรดาคนเจ็บได้ประพนหายดังเย็นนี่ดังเย็นเย็นเต้ใต้จันเบียนจะธรรมดาจังบ้านลูกในยีปีก็เติมเยียดดำไปหน่อดำเลยไอ้เตี้ยไอ้คนใจน่าดำตะพินเนี่ยนั่นไงสุดแล้วอาตมาขมิ้นไอ้ซองคนที่โยมเมียนใต้กาสันแดงคอติชนาเต้งฟองเต้ฟินันเต้เต้ตามยากระดาพินีวังเออยังสตาร์ตามาเพ่งยังได้ตีสตาร์ตีจับตึ้งก็จะเบิร์นตัวยุ่งโชว์เป็นเปลี่ยนตึ้ง
ตัวสัตว์หนึ่งเป็นตัวสัตว์หนึ่งนมตัวสัตว์หนึ่งสัตว์มาตัวสัตว์หนึ่งอะไรแค่ถ้าจะเลี้ยงนักโดยจะประสาทตาเดียนเออส่วนถ้าเราสร้างเธอบ้านอ่อนตามเบียนดวงนั้นเลยเชียนในเยธาเธออัดบานวินัยเชียงวินัยเงี้ยเนี้ยเคียงง่ายแต่ต้องป่วยผัวสมัยเคียงอ่อนเบียนตัวสาวของเบียนแต่เจ็ดจำจังจังนึกจำเธอแต่เจ็ดจำตึ้งบางยังปลาเต้าบางยังปลาข้าวเขาบางยังปลาจะเจ้าหนึ่งไม่ใช่ห้าอ่อนบ้องเขาไอ้เจ้าบัวทาปลาตึ้งยังกันนาฟงกราดไฟมันกลมวางส่งสูดคอมันสมสมาธิเสียเติมดอนเลยก็กาตะมายังมายังพันเตวิสุงวิสุงรักขันธาอย่างนี้มาวิ่งเป็นมองโอ้ยลูกเอาซอเป็นตัวโดยเนียงเวทกะเมตดานะไปเขาบ้างโดยเพียรไม่ได้ฉันอัดพันยหายนี่จังเวียนสมัยวิปลายครูจังงานจำอาการอาจจะเป็นรถบริษัทใบจึงใบจึงสมัยใบจึงสมัยแปลอันยันอัยปลาตอนใต้ลูกค้ากับอ้อยฟาดใบจึงตัวอัดตรงตัวใบจึงตัวสมัยเปลี่ยนของใบจึงใหม่ของไอ้ใบจึงสมัยนั้นยังมันมือเคยใบจึงเต่าสู้เนี่ยใบจึงเต่าสู้เจี๊ยบใบจึงมือมันเคยยืนอย่างนี้ฮะเธอปีเต่าสู้เพิ่มมันสิหน่อยดูเคยเป็นหามนี่อ่อนจังมันท่าตอนนั้นปีจานามือใบจึงบับอังโยธาตั้งเจ็บใบจึงตัวเติมมันทีน่ะมันแสตอได้บ่ฮะฮะนี่ใบจึงได้มีกระบัดไก่นึงเว้ยให้กระบัดลืมไปห้ามบ่องเปียห้ามอ่ะน้องอะไรปลาเต้ก็นะคืนแต่ไปจานะก็คืนแต่สบายจึงกันนั่งสอบเปียกันนั่งมองปานครมวยคือปิดสบายมวยคือปิดปีกาสูน่ะขณะปิจารณาเมื่อจะเคยยังไงวินัยนะนักจารณาอยู่ไว้เนี่ยคือถ้าเรียนในประเภทนั้งมวยในมาเจอนั้นเปียไปเรื่องกับเปียหามคอยกับวัดกับเขากับหามเลยอันนั้นเรียนเรื่องกับห้อเยอะเลยเรื่องเรื่องกับใบเชียงห้อใบเชียงโซ่งนั่นอาจจะมีเชียงยังโซ่งจังเปียจังเปียจังใบเชียงเทิมปีสบายดัดไม้เปียบางดับติดเก้าสู้ตาเจ็บบางหรืออ่อนเนี่ยเอากระนั้นดึงดันได้เป็นไงไงเงยไม่กระนั้นวางดาวสู้ดึงดันเป็นเส้นอะไรเนี่ยย้ำนางกระนั้นโยธาอันนั้นบุตรเท้าเทียมอนุตรเลยนะติ้งนางวัดโอ้ยได้นี่ได้หนึ่งลมนี่วางดาวไม่ไหวบทจึงเชี่ยมันเรียลเลยพระบาทน้ององเปิดน้องดาวจะเรียนทานอัศยานี่เชี่ยมจึงเราขอนมาไงมันมองนานอ่ะแยกจึงเชี่ยมจึงมาจังเปรียดโลกปัญญาเราหดดอลในเนี่ยมันเรียนจมื้อเนาะจังมันเนี่ยปลายโลกกายในขนมในโยมันนี้ในขนมสะเพลปีในบกก็เสียนะต้องมีเพลในบกไงเพลในบกเพียบมวยน่ะมันในบกเออผมอ่านเราได้คนปอเลยนะก็นี่ก็ลำเย็นนะลูกค้าวินใบจึงกลัวเปียนั่งมันกลัวเปียใบจึงกลัวเปียโจลนั่งมันกลัวเปียโจลดวงเยธาวัดกลัวเปียวัดอัดกลัวเปียสลับกลัวเปียสลับอัดกลัวเปียบาเมียนกับข้างมือถ้าติดเข้าเมียนจมือจึงจึงชื่อจึงดำไม้ใบจึงปักใบอัดบางหนึ่งใจคลายใจจะนำมาใจจะรู้เปียบานตัวเองน่ะแค่นี้นี่ดูยมในท่านอ่ะมันมีจึงเงื่อนกรมเจ้าได้จึงน่ะคือถ้าคือขนาดมันเปียบเบี้ยเปียบเปียบปวดจึงนั่งเบี้ยอัดตัวเขาใส่บ้านโดยจะใส่กรงเป็นฟังจะทมอยก็ดันบ้านมันเปียบตรงจึงน่ะฉันเนี่ยเปียบลูกค้ามันมีจึงเงื่อนกรมเจ้าได้จึงฉันไปชื่อปักได้บ้านปักได้นั่งเดินบ้านได้ขนมนั่งสัตว์มอสวยอย่างนั้นดารวยใบเชิงหน้าโดยที่นี่นั่งใบเชิงหน้าฮะอันนี้โดยที่อันนี้โดยอันนี้ห้าม
อันนี้อาธามด้วยอันนี้อันนี้มันเคยมีข้างวินัยโดยตุลทรัพย์โดยตุลทรัพย์โดยตักดอกกูกระป๋องโดยยนห้อโดยลานบาสันจะอ่องนาธามันกลัวจี้กลมจี้มันดาเตยบากลัวจี้เตยติจี้บากมันกลัวเปียกกลมเปียกบากลัวเปียกกลัวตะเปียกเตยพวกน้องมหาปฏิเมียนมากลายนุบติเขาจะสัวเปียบอกปดปองอันนี้ชันบานเทบอกปดปองอันนี้ชันบานเทลงทั้งเนี่ยติเขาทั้งหลายเรื่องชั้นจะได้ค้าถ่ายมวยสัวทากคนสัวตัวสกุลเทียก็ลอยหมอนเลยเราจะเกิดแล้วบ้านนาไปหายใจวัวไปใช้บ้านบ้านไปใช้สนาสนาไปใช้เนื่องกันเรื่องพิเศษไปใช้หายใจส่งครัวโจทย์กรมนาจีวอดักน้องจีวอตื้อโดยยืนอยู่นอนดามจังอ่ะจีวอสัตว์ปีบาสัตว์สัตว์นี่สัตว์นู้ดได้ยืนมาจีวอแล้วนั่นสัตว์สัตว์นี่สัตว์ตัวยืนตัวสูบไปแล้วเด้อโดยจีจังหันยังบรรดาในประเทศเดียชันเซ็งสักไม้ชันซึ่งกลายคลักประเทศเดียอัตังในอัตังเจในเยอะอัตังเจเจเขาตันหงของสงหงอัตเจเขาหงนี่ทีศาสนาเขาคนนี้เรียนฟิสิกส์เขาคนนี้จังต้องกลัวน่าได้กลัวจะดับโจเลยบริษัทกวาดทากลัวฉันตึงบริษัทกวาดทามันกลัวกับฉันมันกลัวบักกลัวเธอตัวกัดกลัวขนมระบบมันกลัวเธอตัวตามชั่วโมงตามบัตรเท่านั่นจังจังดอกตามตายเลยนะอันนี้เยอะเลยทีเดียวน่ะนี่สบายเย็นเย็นขนมวินัยตอนนี้เกาสู้อัดดังไงจังสังกลัวโจหลอกอ่าอสังสัยมวยไอ้ยืนกันไม่ได้ของกันตามวัดสิลูกนาวัดนาเธอไม่เธอใจก็มาปักปลอกนี่อาปยติบายกมเปียเครื่องประดับเมียนกอมนั่งจีนเนาะบอกบองกันนัดติจะลอมยอดมาในสมัยข้างลูกสองนั่นติจะลอมไปไอ้ตัวนั้นตอนวันเล่งหามไอ้กมอ้อยเปียกับวัลกมอ้อยเปียกใส่ก้อยเล่งเตยจุดตีปีกมอ้อยกีดอกสะไก่บองนี่ตักกำอ้อยดอกกาวตีใบกำสำลังมือนิมิตสตรัยเดี๋ยวห้ามสควอนิมิตเด้อาสควอนใบบัวสายเนี่ยกำตะกาเคยจังการรู้จักเนี่ยระบบได้การรู้จักนะกำดอกล้วนนังเชื้อเซ็งๆหรือนังระบบได้มันกลัวดอกหรือมดเนี่ยมดนะกำยกมองนักมองตรดอกเนี่ยนี่เดี๋ยวลูกประหยัดนะและตีพรามกำจวบบาดนังนังแกรหรือตังหรือกรอบอะไรนะเนี่ยบาดยังแต่อะไรจวบจวบจ้องจ้องจวบจ้องแกรจวบประเต็งประตามบาดเนี่ยอะไรได้สุบสุบขัดเละใบเขาก้มยอดบ่ได้จีได้กระดักน้องบาดนี่นี่อันนี้ใบบาดเอาของนี่นี่จะล้อใช่นี่บัดบัดโอเคอ่ะนึกบัดบัดโซ่เบอร์วิกิมต้องหาวิกิมต้องหาคือทางระบบได้ผัวบัดเนี่ยได้จังหันหวังนาระบบนำกูดันบัดกับบัดแล้วคราวนี้บัดจะจำมือเหมือนกันกำจับบัดจะตกเตียงจะตกเตียงสามเตยจูดหาสั้นเฮ้ยยังวางหันหายเลี้ยงบัดหายกับอาเยอะตกเลี้ยงไม่เยอะเตยหาไงเยอะจะจูดไอ้สับสารเพื่อสั้นนำเบสอานระบบนะมาชวดอยากเอามาอยากอาบสายล้างดับใบแต่คือสัตว์สัตว์โฮมีแต่ห้ามกำหาบ้ากำหาอยู่เป็นนะอังคาหาตัวเป็นลูกแต่ตัวให้บ้านหาตำสัตว์เอาก่อนสวดจะตกนะจูนให้สวดมาจันกระพือมาจันกระพือประมาณเมาเนอะเอามาดังสับสลับชากระพือนี่เราจันกระพือฮะแล้วกำเย่มาจะอันกระเพื่อยผัวกระเพื่อกันนาเพลิงครั้งชับอันกันนาในกันนาเพลิงวีอัดซึ่งในครั้งบุคคลฉันนะน่ะจำมาจะอันกระเพื่อมใส่เตียงนี่น่ะยังเย่ทายกบาทนั่งจูบวิวจังเตยอตาหาวเตยสติบมาอาเกียรติสามตกน่ะนั่งสัวเจียงกำอังกุยหรืออาสนะแวงเกี่ยมวยนั่งสตรายอ๋อนะเจ๊อ่ะจุดสุดดับนะ
นั่งไงดาราจะเติมเนี่ยนั่งไงเย่ๆสับงั้นจะเติมเนี่ยนั่งปานกะนั่งอบตาฟเชียงจินกะสตรายังสควอลาใส่ใส่ปานกะมนุษย์ตื้ออบตาฟเชียงจินกะมนุษย์มีนมหาปีมุกได้เลยเด้ดามเย็นมนุษย์มหาปีมุกมนุษย์นั่งมีนลังปีลังใส่มวยลังเผามวยกานาก็ได้จมูกสตรายก็มีประดับทองกานาเป็นนาก็ได้จมูกบรอกก็มีประดับใจยังอันใดดังเมียนในประเทศกับปีเมียนกันนะชงอลเมนเทนนะสมัยเปรียมดังไหมขาดไอ้สับตังริงจังเลยในกระเตี้ยใหญ่กระเตี้ยใหญ่ได้เปรียหามเนี่ยกระเตี้ยได้ยืนแขวนประเกลงจังนะหายยืนมองคุยจมูกลงคุยเลือกกระเตี้ยจมูกขี้กำราจมูกสีจังบาสันเชียกระเตี้ยลงได้เลือจังเลือได้ยืนเถิดกาลูกกงจังยืนเถิดไอ้ลูกปีจวนได้ยาสมานิทั้งเต็มดักลงมาจอนจังมอยืนเขามาเต็มพอได้จังวินัยท่านนั่งจังเย็บจำเทปบันเตียนตะกี้จังหันลูกไอ้มือท่านนั่งทองนะมือท่านนั่งจังดำเมางั้นเจนนะดำเมาฟองบันบาดเลยจังสับวินัยไงนะคือบันสำรวมบันนั่งไอ้ก็มังคุยลึกแร่ตั้งจมวยนั่งอาสมาสะดิกะบกุลอาสมานัสสานิกาบกุลนั่งคือปีเขาเมียนอาสนะมันสมาธิตั้งปีจักยังใบวิสาหลังเตงคือบาลเนี่ยยังไงอ่องอ่องอีเนี่ยอ่องเทระนี่กระกรรมการตั้งจับตั้งจบปีเขาสังบัวโดยพี่ยังปีเขาเลยนี่แต่ลมเมียนวิสาใบลึกคือเคยอาสนะผู้ชิบไอ้อ่องนาได้เกี่ยวพองพองเกี่ยวตึงเคยจมวยปองได้เมียนวิสาเลยยังใบวิสาเธอตะก้อละปีเขาได้เคลียร์แล้วไหมกำธาซ้ำเลยพี่เขาเด็กนี้นั่งก่อนนั่งลงมองใบภาษาฟังตะกุ้งกระตือสมาร์ตเติร์ตก่อนเฟรมฉันฟังเชียฟังเติร์ตจูบให้สู้ตะฟังประมาณภาษาต่างอัตมามาปีภาษาเชียงกันนัดมันมาภาษาอะไรอย่างกูอยู่นี่ว่าเนี่ยไอ้ฟังมาภาษาพยายามภาษาฉันฟังเชียงกันนัดเยอะกว่าพยายามตะกินฟังเติร์ตเชียงกันนัดเราเยอะอย่างนี้นี่ไอ้ผู้เชี่ยฉันฟังอ่ะคำไอ้ละงงไอ้เฟรมเนี่ยไอ้เชี่ยฉันฟังผู้พยาบาลคำจำภาษาคือยืนเถิดแต่น้องนี่เห็นเอาเชี่ยวดังไอ้สาวสาวไปจนเถิดหาตีนคุยกับยืนกราอาสนะยืนสู้ภาษาลูกบอลลูกบองเชียงคือยืนเถิดแต่แต่ย่อสมพุทธมุชิตกราลูกใบจังยืนเถิดเขาจังมองเขาจังมาหน่อยบาปสาเทศกุลกงนังทางอาสนะกงมานเจอบาปก่อนไม่จังปุลูกบองอาสนะใบภาษาลังทายเอาจังก็บองจังแขกเตียงแน่ยืนเปลี่ยนภาษาเอาดังจังจังมานยืนในข้างวัดยังดังนานาภาษาประมาณบองยืนดังไงนั่งไอ้ออกมาเบี้ยอังเต้ทำไปจบก้มองคุยก้มได้เลือดเตียงคุยหนึ่งทีได้ได้ทมขั้วคือเกรดตามเป็นจริงขั้วคู่ประมาณนั่งปุ่งยอดได้ก็ได้สำไรนั่งกำนาได้เพื่อได้รวมสัตว์จัดเสียงแสงฉันนั่งมันช้อนเลยบ้างนะพวกภาษาคนตะเบียนได้นักจะกี่อวยจ้าหรอนะอวยจ้าการบริจาคภาษาก้มปลาขนอยทมเบงประมาณกะละกายต้องเติร์ขนอยเอาอันมาเน่เนี่ยอ่ะน้อยเวงๆเจ้านั่งนั่งฟังนะนี่ลูกเย้สลบใบกันสลบใบยุบนี่ก้มเถอะแล้วขณะเอามามาเนี่ยนายเวงนั่งประบุนอาสนะดักเกลารหายบาบันตอนไปจานนาตะอาลงกุ้ยเนี่ยกระไรนี่คลั่งว่าเหมือนไหนบาบันตอนไปจานนาใช่ป้าได้ซ่องนะอาสัตตีสัตตีนิปานิมาลิเซนาสนาเนี่ยเทียนบางตอนประจานาปาริสังกนาคงเธอตะกอดหนอนแต่ประจานามือสับชงชวยมือจอมมือลาประจานาตามทอนนั่งกับมาละห้ากุยเพลียมก้มเด็กหรือดำเน็กเมียนรมยูลอันนั้นยีสนับเลยนะอันนั้นมหาตะยานาเนี่ยแค่สังยันตะกิตกตายเมียนสกาพองเมียนใสใสสะอาดอ่ะเมื่อตอนได้จะโกนกับมงนะหนึ่งกองเบียงเวียนเลยก้นกำเปี้ยอาบวันในยาบกุฎเราจะปุ๊บเนี่ยไปเข้าป้องคือไปเข้าในบ้านอุปสมบทีกรอยจังบ้านในชาประเทศรัมแต่ฝ่ายกุ้งไปเข้าบุกเขาเย่จังไปเข้าบุกเขาจะบุกมนก้นฝ่ายกุ้งอนุปสมปณะก็ห่อก็ห่อเห็นนะสามในไปเข้าติดฝ่ายกุ้งสามในฝ่ายกุ้งก็ห่อมันตีไปเข้าได้สำราญได้สังวาสเองคนนี้อันนี้อันหนึ่งวิญญาณเนี่ยสมใบภาษาจักเจียงกระดอยแ
วจีจัดจีอาทอมนิกะบุกุลไปข้อเชิญนะสุภาเนี่ยมีตุกเรียมปันดักกะไปข้อเธอบัดสังเกตเสถือบอระบะเธอมูลีบัดเธอกระปงประพัดในมินัดหายนักกูดามินัดสะไฟกุมาสันติคมินตุฟองเดี๋ยวบัดลูกอังแล้วเธอบัดสังเกตเสถือยังไงเกิดไฟกุมาวันลูกกระปงกระพัดจังจะมาในท่าในอาวันในยะบุกุลบุกุลเธอไฟกุมนั่งเรียนเด็กคนที่บวกเราเมียนก็ข้อเนียนซ้ำมันเองดันเมียนส่งบัตรเซ็งขี้เนี้ยสควอชบัตรเซ็งเนี้ยฮะฮะเมียนไม่ไม่นอนเซ็งฮะไม่มันทานไปโคตรซ้ำในสมัครเซ็งมวยสลักอำนาจโยธาไม่ส่งบัตรเซ็งฮะในเมื่อเนี่ยมาแต่เขาไม่สมบัติเองเนี่ยอันนี้ใจตกคลีจะสั่งกับบุญแท้กับบุญเนี่ยคือทากับออยฟังกลุ่มนะเนี่ยก็ไปเขาได้เมื่อสองบักเซิงคนนี้สองใบเมื่อซาจักยังกระดาษกับไฟกุมมันได้ผลลูกที่อัตอมิกะมันในตื้อทาลูกน้องอาเลชีน้องมีนทอกมีในไอซ้อมมีนซาจักยังก็เถิดไฟกุมเยี่ยรุ่มใครมาบัดให้ยังจังเนี้ยน้องใส่ใส่จังน่ะน้องสองบักเซิงเซิงคนนี้น้องเราจะพูดศาสนาดอกใจนั่นนั่งไฟคุ้มมันได้บ้างมหาปริญญาไอ้มหาจิตไอ้ไฟคุ้มมันไฟคุ้มมันจังคือถ้าตอนนี้สับนั่งจ้ะอย่างน่ะฟังบนตะบันบาดนะฮะหมดนะอะไรยังไงตอนนี้เด็กของมาครูแบบครูพอมีจ้าปังคัดเขาใจฟังจักราเดียมไอ้ตาเมียนจิตตรงทงตาอย่างนั้นไอ้เนี้ยลูกครูบังคับทำในจ้าได้ลูกมุ่นมองเรียนอาลูกพวกจรรพตาอ๋อกูซักภาษาจักเทียนกูซักนั่งภาษาจักเทียนเอ้ยลูกเอ้ยลูกครูนั่งภาษาจักเทียนจักเทียนก็อยู่อย่างมันจะได้บ่เรียนตื่นด้วยเขาจะกองมีเพี้ยปูทำมันคอมเรียนเตอัตเพียเวียงต่อมหาจังบริจเชียมิจังต้องเอาไปในบ้องนะบ้องมาไปยันนั่งบ้องเธอมาไฟได้ท่าสลานี่บ้องเธอมาไฟคลุ้นนั่งบ้องยี่มาดับปฏิบัติไอ้บ้องเห็นนั่งเธอไฟคลุ้นนั่งบ้องแหวงอีมาหังอัตเพียเวียงต้องมาหากังพระจิตเชี่ยมิยมกับน้าสมเลียบ้องอัตเพียเปลี่ยนบ้องให้จังตับก็ตับจังใบก็ใบจังเทะก็เทะจังใส่ก็ใส่เธอไม่เอาดักชมกันนานี้บ้านที่ไม่ได้เปลี่ยนก็มีบลายไอ้ทวายคลวนจังนะฮะบ้องพวกครูพวกลูกครูลูกเมียนกิธาเละกันนะเฉินบ้องตีมวยบ่อปัดลมจักรดอยจำราอันคำปรังเธอทอเตือนนะแน่ดาวตนาหรือเปล่าเฮ้ยเมียนวินัยเมียนบ่เศร้าครูอ่ะครูเมียนบ่ที่ฉันนะดำไปไอ้ดำไปเอาแต่ตัดแต่มันสั่งวิธีประยุทธ์วิธีนายน้อมวิธีอบรมวิธีสุดใดเอาแต่นายน้อมตามพลอยทอมส่วนที่สุดใดเอาตัวสุดใดเอาบางขาดอันนั้นการเนี่ยบอกครูได้บอกไอ้เด็กบอกดังนั้นคนสร้างมาตัวมาทอมจริงด้วยมันปัญหาต้องเอาเชื่อไปเชื่อถือตัวอยู่นะน้องครูลุงฮะฝ่ายกุมจ้าบัตาจ้าบอกล้วนหลึกใบกรบฝ่ายกุมอังเจลิกำบานอย่างไรน่ะอังเจลิกำน่ะฝ่ายกุมนี่ในน่ะสามในในตัดฉะปอสละไปเขาหรอน่ะตัดฉะปอสละไปเขามันตื่นเถื่อนจังบอกปัสสาวะมาในดอยจำรานสมบองบังเรียนขยมกันนาลมจ่าจิตตีปังบอกขยมกันนาขยมกันนาจิตตีปังบอกลมจ่าที่เขาเป่าเทละนับปลายนั่นเตอร์บังอังกฤษปนอมเอาเตอร์กรุ๊ปสามในอายุเบอร์ชั่มบัง
អញ្ចឹងយល់ទេហ្នឹងអានឹងរៀនគ្រូអញ្ចឹងបានបើតែមិនមែនគ្រូទេត្រូវទៅហើយតែរៀនគ្រូអញ្ចឹងបានអញ្ចឹងបានគេហៅវណ្ណយបុគ្គលនោះគ្រូអាចារ្យមួយទៀតដែលត្រូវស្វែងដែលត្រូវលើកដៃគ្រប់នមស្ការនមស្ការគុណបានយើងមិនទៅស្វែងគុំផ្ដៅផ្ដងទេយើងទៅប៉ុន្តែយើងទៅដាក់ស្មីម្នាក់កំថាឯងអាស្មាបថេរៈអីអត់ទេអើបើថាអាស្មាបថេរៈអញ្ចឹងបើយានលោកទៅមកយានជាមួយនឹងអនុទេទៅអីយ៉ាអត់ទេប៉ុន្តែដាច់ខាតគឺត្រូវតែអីយ៉ាអពវត្តណាកំឲ្យដល់ក្នុងពេកអីលោកគ្រូណែលោកគ្រូធម្មាចារ្យអីគេអត់ទេអាញ់ជលីនឹងលើកដៃប្រណមដិតគង់ណាអាញ់ជលីចេះបងអាញ់ជលីចាអង្គុយចោលលើកដៃលើកដៃស្ពះហើយមួយវណ្ឌយៈស្វ័យគុំបាទជឿងហ៎ដល់សេរសាបញ្ចវត្តឋានអ្នកនោះអញ្ចឹងដល់យើងជាកូនសិស្សហើយលោកគ្រូនឹងខ្ញុំណាបានសរសេរក្នុងវត្ថុនៃបស្សនានោះដែរបើថាយើងមានវាសាតិចហើយជាគ្រូណាយើងគាត់ណាកោសោះឲ្យគ្រប់អញ្ញលីចឹងទៅកុំឲ្យដល់ទៅមកផ្សាយគុំដល់បាទីអីនឹងយើងត្រូវគិតទៅនឹងបន្តិចទៅមើលក្នុងទៅគេជឿឲ្យគណៈកម្មការសង្ឃមានសាចៃចៃជាមួយគោលចាត់ចាហ៎ទេនៃគណៈកម្មការសង្ឃនឹងគឺជាអញ្ញាធោដែន3អ្នកគ្រប់គ្រងសង្ឃដល់ពេលត្រូវការគ្រប់ស្វែងគុំតាមភាសាហ្នឹងចឹងប៉ុន្តែគេគ្រប់គ្រងយើងណាតាមភាសាធ្វើកម្មអីតាមភាសាឋានអីតាមភាសាអីតាមភាសាប៉ុន្តែភារកិច្ចខាងគ្រប់គ្រងសង្ឃគឺគណៈកម្មការសង្ឃគណៈគ្រប់គ្រងគណៈបញ្ញត្តិគណៈហាមប្រាមគណៈមិនឲ្យធ្វើគណៈឲ្យអនុវត្តយល់ទេណាអត់បញ្ហាអត់ទេអត់មានទូទេណាអត់មានទូអត់ទេអត់មានទូអត់ទេបានចឹងហាត់ល្អទៀតខ្លះចាស់ភាសាទៅចាស់មកអត់ចេះអត់អីទេបងយល់ទេគណៈកម្មការសង្ឃ5អង្គទៅបោះឆ្នោតណាបោះឆ្នោតហើយចឹងបង5អង្គនេះលោកអ្នកគ្រប់គ្រងមើលតវិការជាពាក់ខាងការដើរទៅការបិណ្ឌអីសពសារធ្វើទាំងអស់គណៈកម្មការសង្ឃជាអ្នកមានម៉ងគ្រប់គ្រងរួមនាំរៀនសូត្រមួយអង្គត្រួតត្រងវិន័យមួយលេខាមួយទទួលខាងរៀបចំសំណាប់ស្នប5អង្គហ្នឹងគ្រប់គ្រងសង្ឃនៅក្នុងពុទ្ធមណ្ឌលហ្នឹងចឹងអង្គណាអត់មានបកើតណាគណៈបកើតកាយគណៈសង្ឃហ្មងគណៈកម្មការសង្ឃគ្រប់គ្រងអញ្ចឹងព្រះអង្គធ្វើការងារអីនៅក្នុងវត្តហ្នឹងគឺតែតកតងអំពីរដ្ឋបាលតកតងអំពីការគ្រប់គ្រងគឺទៅស្ដាប់គណៈកម្មការសង្ឃតែ5អង្គអត់មានចិត្តជាភាសាទេដូចគ្នាដាក់ទឿនគ្នាបញ្យលគ្នាថាឲ្យគ្នាស្កឹកលើកទោសគ្នាតសើគ្នាគ្នាទេទុកឲ្យព្រះអង្គក៏លើកទោសអត់ត្រូវទោសដូចតែគ្នាណ៎តសើណ៎ឃើញព្រះអង្គលខីលខៀងខ្ញុំកណាសូមស្វែងគុំព្រះអង្គសូមនមស្ការចំពោះអរិយសង្ឃតែសូមសេះដៀលបកគលព្រះអង្គវិញព្រះអង្គធ្វើចឹងអត់ត្រូវទេព្រះអង្គមិនសមជាអ្នកបួសទេព្រះអង្គបួសគួរតែធ្វើចេះព្រោះក្នុងកណ្ដាលអាបាបានបន្តរោះប៉ុន្តែលើកដៃនមស្ការចំពោះអរិយសង្ឃតែសុំថាឲ្យព្រះអង្គតិចព្រមផ្សេងឃើញទេតែមើលវានឹងចឹងតែមើលខ្ញុំកណ្ដាលនិយាយយើងមើលប្រគិនលោកព្រះអង្គត្រូវបរាជិតហើយបាសកម្នាក់ឃើញដល់ពេលឃើញពេលល្ងាចណាស់ទៀតចាប់ដល់ពេលទឹកឡើងគេចាត់តាំងទៅឆាន់តាមក៏ថែមឃើញចំណាំដែរស្ដាប់ប្រគិននឹងហានឆាន់ស្វាយគុំនមស្ការអេសតសារពើហើយនេះស្មានថាគេមិនដឹងណាសៀទៅណែលោកចាំមិនជានិកគេបាត់ចិត្តទេស្អល់មុខមកណែជាអ្នកបួសព្រះអង្គសំត្រូវព្រមព្រះអង្គចិត្តបាត់នេះព្រះអង្គគួរទៅជាវិញវិញអង្គទៅបាក់រូការបាត់ឲ្យមិនមានលែងខ្លួនចេញពីថ្ងៃស្វាយគុំដាក់បាទណាតែដល់ពេលល្ងាចស្ដីឲ្យបណ្ដោយរឿងបុគ្គលផ្សេងបាទរឿងខ្សងសិនអញ្ចឹងសំបីកុហកនោះដោយធម្មមេចាព្រំហេនយ៉ាងគាត់ជាកុហកក៏មានសិទ្ធិក្នុងការដាស់ទឿនក្រណនិកដូចគ្នាអត់អីទេព្រះអង្គអនុវត្តច្បាប់ទៅអត់បញ្ហាគណៈកម្មការសង្ឃដូចគ្នាក៏មានសិទ្ធិដូចគ្នាក្នុងការនិយាយស្ដីដាស់ទឿនឲ្យ
ឲ្យដំណឹងហើយប្រសងដូចគ្នាក៏ដូចអត់មានប្រកាន់ទេអាត្មាប្រធានអាត្មាចាស់រសាលោកឯងទុំបួនបាញ់មកប្រាប់យើងទេអត់ទេអាហ្នឹងចូលទៅក្នុងអីហាចូលក្នុងអត់ស្លេកមិញចូលក្នុងតិថិរឹងរូបអាហ្នឹងខុសហ្មងខុសខុសវិញហើយហ្នឹងទៅជាខុសអាលេងទៅតោះមុនហ្នឹងបងបាត់បងធ្វើការបាត់បាត់ម៉ងបាត់ដែរណាចាំយើងស្ដាប់ធម៌តាំងពីបានរៀបចំឆ្នាក់មធ្យមមកមិនទាន់បានឡើងមកណែនាំឲ្យយល់អំពីរបៀបសិក្សាហើយសំរុំណាដែលបានបកើតឆ្នាំមធ្យមឆ្នាំនេះព្រោះឆ្នាំនេះជាឆ្នាំទី4ណាអញ្ចឹងណាទី3 3ឆ្នាំហើយណាណា3ឆ្នាំហើយអញ្ចឹង3ឆ្នាំហ្នឹងហ៊ានបឋមវិបស្សនាឆ្នាំទី1ឆ្នាំទី2ឆ្នាំទី3ហ្នឹងដល់ពេលប្រឡងជាប់វិញ្ញាបនបត្រទៅចូលឆ្នាំមធ្យមហ្នឹងមកអញ្ចឹងឆ្នាំទី4ហ្នឹងគឺជាឆ្នាំសិក្សាឆ្នាំមធ្យមហើយមធ្យមត្រូវធ្វើរយៈកាល4ឆ្នាំឆ្នាំទី1ទី2ទី3ទី4ហ៊ាន4ឆ្នាំបានចប់ចប់ផ្លូវប្រតិបត្តិអ្នកដែលប្រតិបត្តិបានហ្នឹង4ឆ្នាំហ្នឹងបើប្រតិបត្តិបាននេះក៏មិនដឹងជាប្រមាណឆ្នាំដែរប៉ុន្តែយើងអំពីប្រតិបត្តិបានធ្វើផ្លូវចិត្តបាន4ឆ្នាំហ្នឹងសំស្របទៅលើចំណេះចេះទៅលើការយល់ដឹងធម៌ទៅលើការត្រាស់ដឹងធម៌ហើយនឹងការនិយាយស្ដីការចងចាំធម៌ហ្នឹងដំណមសំរុំ4ឆ្នាំហ្នឹងអញ្ចឹងនៅក្នុងការសិក្សាវិបស្សនាសរៈនេះមិនមែនអត់រៀនកនខតរៈទេនឹងត្រូវយល់អញ្ចឹងរៀនណារៀនកនខតរៈរៀនណាហ្នឹងគឺថាដូចជាបាត់បល័យថាវចសាមនៈសាណាវចសាមនៈសាក្នុងការចម្រើនអង្គរៈ32ណាវចសាមនៈសាចាំរត់មាត់ឲ្យចាំផ្លូវចិត្តទៀតឧទាហរណ៍ថាយើងចម្រើនអង្គរៈ32មុននឹងចម្រើនអង្គរៈ32នឹងត្រូវចាំទៅទន្ទិញកៅវចសាណែវចសាទៅទន្ទិញកេសាសលោមីរោមលក្ខណ៍បច្ចតត្រនសាមិញតចោស្បែកញាំងសាំងសាញ់អាហារោទស័យអតិចអង្គរហូតដល់មតាំងម៉ូតចាំអនឡោមបដិឡោមនេះចាំមែនតើណាអញ្ចឹងហ្នឹងថងទិញថងចាំហ្នឹងហើយហៅគន្ធតរៈហៅរៀនច្បាប់អញ្ចឹងបាននៅក្នុងវសុទ្ធនៈភាគ3លោកបានបញ្ជាក់ថាវិបស្សនាគឺចម្រើនយ៉ាងម៉េចត្រូវសន្ទិញសាកសួរក្នុងសំណាក់អាចារ្យអំពីភូមិរំហើយបានញ៉ាំងសិលនិងចិត្តបរិសុទ្ធឯកាឡើងហើយទើបចម្រើនវិបស្សនាតរៀងទៅឃើញទេណែណាគឺអកហបរិបច្ឆាណាអកហបរិបច្ឆាអកហហ្នឹងបានន័យថាទន្ទិញហ្មងណាអកហហ្នឹងរៀនទន្ទិញកេសាលោមីអ្នកខាតន្តាតចោមៀងសៀងអីចឹងរហូតដល់មុតតាំងអកហហ្នឹងបានន័យថាទន្ទិញទន្ទិញអញ្ចឹងយើងត្រូវយល់ថាសិក្សាវិបស្សនាហ្នឹងមិនមែនអត់សិក្សាបរិយត្តិទេមិនមែនអត់សិក្សាច្បាប់ទេមិនទៅដល់ពេលផ្សេងអង្គុយភ្លាមអត់ទេអត់ទៅបានណាឱកាសហ្នឹងណាណាត្រូវរៀនត្រូវទន្ទិញនៅភូមិអរំកម្មដ្ឋានដែលយើងទៅចម្រើនឧទាហរណ៍ថាឆ្នាំមជ្ឈមឆ្នាំទី1នេះត្រូវចម្រើនអីត្រូវសិក្សាតាំងពីសិល8សិល10កម្មបទ20កម្មបទ80វិខុសិល4សិក្ខាបទ227សាមណេរសិល10អីរហូតដល់សិក្ខាវត75អីចឹងទៅណាហើយសិក្សាអំពីទុដងនឹងបើលោកទៅការធ្វើទុដង
hồi dương nên ní ăn miên rốt đông hay phóng bọn này dương riêng nằm mây chê hồi bàn sắc xa ổng phê ạc rạ sàn giật phê bàn sắc xa chiến sốc đọm cả sân đọm khlạc lạc nhận thể nhưng chẳng biết thá ốc cả hạ vô rây bạch hạ ốc cả hạ ảnh tinh sắc hạ bọt bay nâng thế tha mạch ốc cả hạ sắc hạ bọt đọp nâng chẳng bà lây tiếng phê ca mạc bọt mạc phê tiếng bà lây tiếng phê ca mạc bọt phai sắp nâng chẳng bà lây tiếng phê sắc bốn tiếng bà lây tiếng phê sà mê sắc đọp nâng chẳng bà lây tiếng phê nâng tính Akara sáng sắp bay tang vallay tang prae, a sắp đắp tang vallay tang prae, a tang đắp tang vallay tang prae. Sáng tay tang. Hai oka hát. Nem môn sắp sai phasan an tang tinh mênh. Ba dương tinh tang ban dung. Ka hai rin đập bìm. A rin vít hay sâm ra chim ran. Tinh y chăm tang đập bìm chim ran kam mặt hàn kì chim ran yang mày. Vì thư dân mạch tử vì thư bò ra căm dân mạch tử đi xa là chắc ngay vì thư dân hôm dân mạch chân là càng xa là bọt chê sạc khá bọt thế át bàn hiến sạc khá bọt thế át bàn tinh sạc khá bọt thế nâng căm dân mạch nâng dân xa là bà mạng đôi nâng căn ở phó sạc xa là xa là mấy mấy nâng xay khá át đăng đó át đăng viết tha mấy át đăng thiền chẳng ta phân đi bắt dặn mày thấy giờ bọn nâng chẳng ọt bàn nè chẳng mà lúc hạ ốc cả hạ trở tình tinh sạc hạ bọt xa lưng và đây bọt hạ xa xù nè tí đó mà đầm lại tí đừng tinh hơi xa xù chuồng cá dừng tinh dân máu chăm thằng lây tinh phê cho máu phân là dừng ọt dưới ăn vô sức đây thì phê nâng nâng chăng gì thầm mình mà nâng gì tập phần nó bắt dàng mình ăn vô sẽ tình tính tính tới chăm chăng sâu chăng tay mà nâng gì phần nó bắt dàng mình vì ăn vô sức đây chăng bán miễn bà rịp bạch hà mối tiền xạ xua tình tính xạ xua khăn nông sầm nặng nấy ở trà nó bắt luôn đây là biết hà sal, dưỡng chẳng dây tha sừng ruộm mà, sừng ruộm cài với cá, tài tập bay hái sal, sừng ruộm cài với cá để tam đặc hà bát mạn, anh ấy chẳng thế, sừng ruộm cài với cá tam đặc hà bát mạn, chấm nẹt ra sao phò sắt tới tam đặc hà bát vậy, nẹt sờ đắp tới đặc hà bát lõm. Nhà sơ muốn tới sơ khá bọt phí rơi một thành phần. Nâng chẳng. Chẳng rương tạm tạm sơ khá bọt phong khu nè khuôn bàn căn dấu bàn sơ mà tiền. Nâng chứ vật sinh thì dương ọt trẻ. Dương ọt đắng tay dương sơ rương dàng mình. Đôi chỉ dây đôi chỉ tra nè căn sơ mà bây sơ đọc tỏ. Vật sinh chìa phá nà rì phá ta về rạm đi mà nâng prê nâng mà nâng nây thả mệnh. Nhưng chẳng sơ rương thả mệnh tới. À thì nhiệt tiên nhiệt về ra mà này ọt đăng này thảm mấy ta sẵn rùm dàng mạch tên. Chẳng cổ sạc hạ bọt mấy ta sẵn rùm bạc mấy nhà càng sẵn rùm bấy để rít bà lấy hãy ọt chết trẻ thì. Chẳng là khá phật khăn. Phật khăn khó chắc khó thầm mấy á. Chẳng ta nắng chẳng dây sẽ đầy một tình. Kì trả này dây thà nhạc ná riêng bà lấy. Mình prê cái hai phút bổ ràn. Nâng cái hai phút khó chắc. Nhà nà rin prae kia hai phụ thầm mây phụ thầm mây. Nâng, nâng nòm hiệp bạc căn chẳng á. Nâng phụ tạp bò ra sát phụ tạp xa xa nâng nâng sốc mây chư nâng á. Nâng bạc tiết cam với chư dân nâng cư chân nắp nát bạc căn ta nâng. Xua thả đầy sao thay nâng bạc căn chẳng tá miên nây thầm mây. Miên nây thầm mây. Xua thả